อะอายน้อย ได้ยืนอยู่บนเวทีโชว์ลีลาท่ามกลางสายตาของบรรดาศิลปินที่มาออดิชั่นครั้งแรกอยู่บนเวทีของอลังการโชว์ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว คลิปนี้มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของน้องอะอาย สกุณพร ซึ่งมื้อคืนนี้ค่ำคืนที่ผ่านมาเป็นการฮับเชิญก็ว่าได้ เป็นครั้งแรกที่สกุณพรแบรนด์ได้ขายออกเป็นที่เรียบร้อย ท่านผู้ชมต้องขอแสดงความยินดีนำเด้อ ทีแรกคิดว่าครั้งที่สองซั้นดอก ครั้งที่สองนี่จะถูกแสดงอยู่วันที่ 5 กันยา แต่ว่าโชคดีเนาะ สกุณพรแบรนด์นี่ ถือว่าเป็นครั้งที่สองที่ได้ถูกจ้างไป และจ้างไปไสวะติ จ้างไปแสดงโชว์เพื่อเป็นกำลังอกกำลังใจให้บรรดาศิลปินผู้ที่มาแข่งขันหรือว่ามาออดิชั่น เพื่อที่จะคัดเลือกเอาไปเป็นศิลปินประจำวงอลังการโชว์ หรือว่าวงเสียงวิหค 2 นั่นเองเนาะ ด้วยความสามารถ ด้วยความประสบผลสำเร็จเนาะ ทั้งคอปเตอร์ ทั้งน้องอะอายมื้อวานนี้ ซึ่งเป็นรอบ ยังบ่แม่นรอบสุดท้ายบ่ท่านผู้ชม การออดิชั่น เห็นวงอื่นนี่มีการออดิชั่นนี่ ออดิชั่นแต่วันเดียวก็จบ ผ่านก็เข้าไปแล้วได้เป็นศิลปิน แต่ว่าทางอลังการโชว์ โดยเฉพาะคือทางบอสนก พงศกร จะเฮ็ดแตกต่างไปจากวงอื่น มีการออดิชั่นหลายรอบหลายคราว มื้อแรกเป็นการออดิชั่นคัดเลือกเอาไปเข้ารอบสอง แล้วมื้อที่สองมาคัดเลือกตื่มเอาเข้ารอบสาม ท่านผู้ชม ถ้าผู้ใดผ่านเข้ารอบสาม น่าจะได้เข้าไปเป็นศิลปินของวงน้องใหม่อลังการโชว์ ถามว่ามาตรฐานสูงบ่ มาตรฐานสูงแน่นอน มาตรฐานสูงแน่นอน อยากเลือกเฟ้นเอาผู้ที่มีความสามารถอีหลีอีหลอเข้าไปอยู่ เพราะด้วยความว่าวงนี่เป็นวงตั้งปีแรก ถ้ากรณีว่าเฮาบ่เอาคนมีความสามารถมา มันก็จะยาก วงมันจะประคับประคองไปยาก เพราะฉะนั้นละการเฮ็ดแบบนี้มันก็ดีหน่อยนึง แต่ว่ายังโชคดีหน่อยนึง ที่ว่าทั้งทีมงานผู้บริหารเขาก็เอาผู้มากด้วยความสามารถศิลปินเนาะ บ่ว่าจะเป็นน้องคอปเตอร์ บ่ว่าจะเป็นพระเอกอิหยังเกาะ ชื่อหยังเนาะ ลืมเนาะ ที่ว่าย่านุไปทาบทามเอามานะ ไอออนบ่ท่านผู้ชม และอีกผู้หนึ่งกับพระเอกฟิล์ม แล้วก็มีนางเอกผู้มาใหม่มื้อวานนี้เปิดโตแล้วท่านผู้ชมเนาะ โอ้ ก็มากด้วยความสามารถ แล้วก็มีทั้งศิลปินใหม่ มีทั้งศิลปินเก่า ผู้ที่เคยผ่านวงการหมอลำมาแล้ว เพื่อเอามาจอยกันเนาะ มาประคับประคองกัน และหนึ่งในนั้นผู้มากความสามารถและประสบผลสำเร็จที่สุดอยู่ในองค์กรของเสียงวิหคนี่ ก็คือน้องอะอาย สกุณพร เพิ่นก็ได้ขึ้นไปประกอบส่วน เพื่อเป็นแนวทางให้ศิลปินหน้าใหม่ เพื่อเอาเป็นแบบอย่าง เพื่อเอาเป็นไอดอล นำทางผู้ที่ประสบผลสำเร็จ แล้วตนเองก็จะประสบผลสำเร็จ มันบ่เป็นเพียงแต่ว่าเปิดวงหมอลำใหม่เด้ มันเป็นการเอาผู้ที่ประสบผลสำเร็จมาเฉิดฉายให้เบิ่ง เพื่อให้ผู้ที่เข้ามาอยู่ใหม่ เป็นศิลปินใหม่ที่จะมาแล่นร่นอยู่วงการนี้ ได้ตระหนักว่า โอ้ น้องอะอายเฮ็ดได้ และเฮ็ดได้ได้จั่งใด ข้อยควรจะศึกษานำน้องอะอายบ่ ควรจะเรียนรู้เอานำน้องอะอายบ่ อยากประสบผลสำเร็จต้องเดินตาม ต้องเบิ่งตามผู้ที่เขาประสบผลสำเร็จ เพราะฉะนั้นมันจึงเอาน้องอะอายกับน้องคอปเตอร์ขึ้นมาแสดง เพื่อให้เป็นแรงบันดาลใจ ให้คนใหม่ที่จะมาโลดแล่นอยู่ในวงการหมอลำนี่ อันนี้คือแนวคิดแบบสมองใสของทีมงานผู้บริหารของเสียงวิหค นก พงศกร น้องอะอายก็ได้ไปโชว์เรือนร่าง โชว์น้ำเสียงอันไพเราะ ความเป็นตาฮัก แล้วมื้อนี้ก็มีบางคนเด้ สรุปแล้วสิมาโชว์ฮ้องเพลง หรือสิมาโชว์ตลก เพราะน้องอะอายขึ้นไป บ่แม่นแต่เฉพาะจะไปโชว์เรื่องการฮ้องรำทำเพลง และแม่นน้องอะอายขึ้นไปโชว์เรื่องตลกขบขัน ซึ่งมันเฮ็ดให้บรรยากาศกำลังตึงเครียดอยู่แล้วในการแข่งขันกัน ไผจะได้เข้าไปได้เป็นศิลปินของอลังการโชว์ กำลังเข่งตึง บัดน้องอะอายขึ้นไป โอ้ย มันละม่วน หัวแตกวึ่นๆ แตกซาวๆ มันก็เลยเฮ็ดให้ผู้ ที่กำลังแข่งขันอยู่นั่น ที่มาออดิชั่นนั่น จากเคร่งขรึม จากคิดหนัก กลายเป็นผ่อนคลาย ฮอดเฟียนตนเองขึ้นไป ก็ได้แสดงความสามารถโดยที่บ่ต้องกดดัน ท่านผู้ชมเนาะ อันนี้แหละคือตัวตนของน้องอ๊ะอายนั่นเอง ท่านผู้ชมเอ้ย อยากให้ทุกคนไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไปก็แล้วกัน ว่าน้องอ๊ะอายน่าฮักส่ำใด แสงจันทร์ฉายส่องสะท้อนใจน้องให้หำไห้ ผู้บ่าวเมืองหนองคาย อ้ายสั่งลืมน้องได้ นัดกันปีนี้ สิมาพ้อเบิ่งบั้งไฟพญานาค ฝากหัวใจไว้ อ้ายสั่งลืมไหล ปล่อยให้น้องรอ ออกพรรษาว่าสิมาพ้อ ให้น้องรอ บ่เห็นฮอดไง ตั้งตารอนัดพ้อมื้อออกพรรษา เป็นหยังอ้ายจั่งบ่มา ตั๋วให้ถ่ายลองลอง ผู้สาวปากขาดคืนนี้หัวใจหมด ออกพรรษาสิมาพ้อ คนไปฝากหัวใจ บ่พ้อก็ใส่ในวันสงกรานต์ เดือนเมษาที่ผ่านมาก็ยังไม่นาน ให้พาไปนั่งอาหาร ขอนำที่วัดโพธิ์ชัย พ้อกันใหม่ให้มาเจอออกพรรษา จากวันนั้นเป็นต้นมา ได้คุยกับอ้ายทางเฟซทางไลน์ ทุกคนเห็นหรือยัง ความน่าฮัก ความเก่งกล้าสามารถ สกุณาพรแบรนด์ ขายออกแล้วสองคิวงาน ยังอีกคิวงานหนึ่งคือวันที่ 5 เดือน 9 แต่ว่าเจบ่าวลาวบ่แน่เด้ แต่นี่ฮอดวันที่ 5 เดือน 9 คิวงานของสกุณาพรแบรนด์ อาจจะมาติดๆๆๆ ท่านผู้ชม แต่นี่ฮอดเปิดฤดูกาล คาดว่าบ่ต่ำกว่า 20-30 กว่างานนะ คาดไว้นะ ถ้าบ่มีอิหยังผิดพลาดท่านผู้ชมเนาะ อันนี้ก็คือการเคลื่อนไหวล่าสุดของตัวเอก ตัวเด่น ตัวดังขององค์กรเสียงวิหค ได้ไปสร้างสีสันประกอบส่วน และเป็นครั้งแรกที่ได้ไปยืนอยู่บนเวทีของอลังการโชว์วงหมอลำน้องใหม่ ที่พร้อมจะรับใช้สังคมในฤดูกาลที่จะผ่านมานี้ คลิปนี้ขอฝากฟังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย